Sak sakni thuyam nogono khachijak khe mankha bisini 17 umorni khoroksa hamjwkni mangkwthwi, mung Pinky Debnath. Salsa swkango buma bupha bai baksa kamio beraina thangnani hinwi nokni borokrokno samani. Phiyaba rohornani gosiliya bono bini bwkra bwkrajwk song. Patimung Santir Bazar thanani Laugaon amchaio. Buma bupha beraina thangwi kiphilmani salsani yagulono sak sakni thuyam nogono bisini 17 umorni khoroksa hamjwkni mangkwthwi manmani patimungo kwmangmao kwlaikha nukhungni borokrokno khobwi amchaini joto lukurok. Thwinai hamjwkni mung Pinky Debnath. Koktwma mankheno kamio phai sokpaikha Santir Bazar thanani police. Abo haikheno phai sokpaikha thwinai hamjwkni buma buphano khobwi borokni joto takhuk tei bukhuk song. Salsa swkangno buma bupha bai baksa kamio beraina thangnani hinwi nokni borokrokno samani. Phiyaba rohornani gosiliya bono bini bwkra bwkrajwk song. Buma bupha song nokni kiphilmani yagulo Pinky Debnathno bini bwsai Anupam Boisnob butok khlaimani kok silchamung. Aboni logi logi buma bupha songni nokni rang puisa tubui rwphainani bagwi salbrumno bihik Pinky Debnathno satok pitok khlaimani koktwma. হ্যাঁ। এই 7-8 বছর ধরে এই অশান্তি দিতে আছে, অশান্তি দিতে আছে। কি দোষটা হইলো কি, হের মারে বলে মা করে ডাক দেয়, ডাক দেয়, এর শারীরিকভাবে বুঝতে দেয় না কেউরে, বুঝতে না দিয়ে মানসিকভাবে অত্যাচার করতে আছে। আমরা বহুতবার মেয়েরে বলেছি, আমরা চাইছি সব মিল্লা থাকো, মিল্লা থাকো, গ্রামবাসী জানাইছি, কেউ জানে না, না, বুঝাইতে, বুঝাইতে, বুঝাইতে অনেক দিন বুঝাইছি। জামাই বুঝতে দিতে, এমনভাবে ইয়া করতে আছে, তার শারীরিক নির্যাতন করতে আছে শুধু। প্রতিদিন, প্রতিদিন ফোন করে করে মাইয়ে কয়, "কিতা করবো কন, আমি আর উপায় দেখি না।" এরপরে কালকে আইছি, বিচার করে যাক, তো গ্রামবাসী কইছে, "বাবুরে মিলাই দাও", মিলাই দিলাম। হে আমার এই কি লিগে এরকম করলো, আমি এটাও বুঝলাম না। আমার যা চাইছে সব দিছি। এমন দিছি না যে এমন না। আমরা উদ্দেশ্যে এরা মায়ের লটকে রাখছে, তারা মা পুতের এত নির্যাতন। যদি আমার যদি ফোন করে কালকে তো আমি লইয়া যেতাম মাইয়া, মাইয়া লইয়া যেতাম। কি লেগে মাইয়া দিল না, আমি এটাই বুঝলাম না আমি। কি লেগে যে মাইয়ার গুরুত্ব দিল না, আমি এটাই বুঝলাম না। আমরা নিতে পারবো, ঠিক আছে, ঠিক আছে। যদি এরকম শারীরিক, আজকে এক সপ্তাহ ধরে হলো ভাত খায় না, ভাত না খাইয়া, খাইয়া, মানে, ইয়া করছে। কইছেও না জামাই, আমরা কোনোদিন কয়ও না আমরা রে, এ ব্যাপারে। আমি খবর পাইছিলাম যে আমাদের এলাকার মধ্যে এমন একটা ঘটনা ঘটলো, অনুপম দাস বৈষ্ণবের ওয়াইফ সুইসাইড করলো। তো আমরা এখানে আইছিলাম, অনেকে আমরা সবাই এখানে উপস্থিত আছিলাম এবং কিছুক্ষণ পরে পুলিশও এখানে উপস্থিত আছিল এবং মেয়ের পক্ষের লোকও আইছে এখানে। এখানে তারা ছেলের উপর অতর্কিতভাবে হামলা করলো। এখানে পুলিশ প্রশাসনও অনেকভাবে আক্রান্ত হয়েছে, পুলিশ প্রশাসনের কিছুটা ইনজুরি তারা হয়েছিল। তারপরে আমরা এলাকাবাসী যারা আছি তারা সবাই এই ব্যাপারটা নিয়ে একটু শান্ত করার চেষ্টা করলাম। তারপরে পুলিশ এখানে আক্রান্ত হয়েছে বা এলাকারও কয়েকজন, মেয়ের পক্ষ থেকে তারা যেভাবে হামলা অভিযোগ এখানে করলো সেটা নিয়ে অনেকেই একটু ইনজুর্ড হয়েছে এখানে। তারপরে পুলিশ, পরবর্তী আবার পুলিশ পাঠানো হয়েছে এখানে। আরও কিছু পুলিশ এসে নিয়ন্ত্রণ করলো। আর এটা, হ্যাঁ, একটু ইনভেস্টিগেশন হোক, ব্যাপারটা কি এটা আমরা তো জানি না পুরো ব্যাপারটা। তারপরে এটা যদি তদন্ত সাপেক্ষে যদি ছেলের কোনো দোষ বা অভিযোগ এখানে যদি থাকে, ছেলে যদি অন্যায় থাকে তাহলে তো শাস্তি হইব, সেটা আমরা শাস্তি কামনা করি যদি এর অন্যায় থাকে। এই এতটুকুই আমরা করার উত্তেজিত করা হয়েছে। মেয়ের পক্ষ থেকে আইয়া এখানে উত্তেজনা সৃষ্টি করলো, ছেলের উপরে মারধর করলো। ছেলে নিজেও আশা করি যে পরিমাণ তার উপরে 15-20 জন যেভাবে অ্যাটাক করলো তার উপরে, সে শারীরিকভাবে সেও কিছুটা অনেক, হ্যাঁ, ক্ষতি হয়েছে বলে এমন এটা তারা সরাসরি কইছে। কইছে যে সেখানে গেলে, হ্যাঁ। এখন তারা ছবি উঠে উঠে নিয়ে ছবি উঠে লয়ে গেছে, যারা আমরা মনুবাজার যায় একজন একজন মানে এখানে যারা যারা কার? আমাদের এলাকার এলাকাবাসী যারা ছিল, কে কারা তো চিনে। তারা সবাই ছবি টবি উঠে নিয়ে গেছে। তারারে দেইখা নিব, তারারে মার্ডার করে লইব, নানান ধরনের হুমকি। পুলিশ প্রশাসনও তাদেরকে নিয়ন্ত্রণে আনতে পারত না। পুলিশ প্রশাসনের অনেক লোক আহত হয়েছে। আমাদের যে বড় বাবু আছে, তাইনেও, হ্যাঁ, হাতের মধ্যে আমাদের যে মেম্বার হাত কেটে গেছে। একজন, তাইনেও ইনজুর্ড হয়েছে। Patimungni yagulo thwinai hamjwkni kamini lukurokni yago kisa misa butok khlaijakha thwinai hamjwkni bwsai Anupam Boisnob tei bini nokni borokrok. Phiyaba police kwcharo bachamani yagulo kwchang kwchang wngkha amchaini tongkhor. Bureau Report, Chini Khorang.